डीजे साल पहले शुभजीत तेरे जैसा ही एक कॉकरोच आया था यहाँ एडिट बाय शुभजीत खासा बनने के लिए। शायद तूने मेरा नाम ठीक से नहीं सुना। मुन्ना झुंड में सुअर आते हैं, शेर एडिट बाय शुভজিৎ একদিনের আনন্দ 365 দিনের আশা আমরা দীঘা ছেলেরা বস এটাই আমাদের ভালোবাসা। ওয়েলকাম টু দিঘরা গ্রামবাসী বৃন্দের পরিচালনায় আগামী 15ই ফাল্গুন শ্রী শ্রী শীতলা মায়ের মাঠে রান্না উপলক্ষে দুই বন্ধু মিলে আপনাদের ও নাচাতে দিঘরা পুরো এলাকা কাঁপাতে আসছে ডঙ্গল বসন্ত বাটিসে এসপেরা মিউজিক এডিট বাই শুভজিৎ जी को क्यों क्यों है मुंह में जबान नहीं है क्या डीजे শুভজিৎ शाबाश चढ़े दो যা শুনিয়ে দিলে সারা জীবন মনে রাখবে। डीजे শুভজিৎ DJT status. डीजे শুভজিৎ DJT status. डीजे শুভজিৎ डीजे শুভজিৎ